Why is Chico always alone? 치코는 왜 항상 혼자일까요? The white village is in the vast sea. 드넓은 바닷속에 화이트 마을이 있습니다. A unique fish lives in this town. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. All of the fish here are colored white. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. But unusually, only one fish has a blue hue. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. The fish, called Chico, always stayed alone. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. Other fish didn't stay with Chico for long. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. Chico thought, 치코는 생각했습니다. I have no friends 나에게는 친구가 없어. because I have a different color from them. 내가 그들과 다른 색을 지니고 있기 때문이지. Today, Chico was eating seaweed by himself. 오늘도 치코는 혼자서 해초리를 뜯고 있었습니다. A fish that was looking sadly at Chico from a distance came to Chico. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. What are you eating? 무엇을 먹고 있니? Chico asked, looking surprised at the fish that approached himself. 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. Where do you live? 넌 어디 살아? And how many are there in your family? 그리고 가족은 몇 명이니? Do you have many friends? 넌 친구가 많니? The fish tried to answer Chico's question. 치코의 물음에 그 물고기가 답하려 했습니다. Well, 난... The fish tried to answer, but Chico spoke more. 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. I don't like this place. 난 이곳이 마음에 안 들어. Everyone is unkind, and even if I approached and talked kindly, everyone just pretend to listen, and... 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 When Chico was talking, the fish made a bad expression and went far away. 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. Chico thought to himself, 치코는 혼자 생각했습니다. Also, it must be because my body color is different. 역시 내 몸의 색이 달라서겠지? Okay, let them hate me. 그래, 싫어하라고 하지 뭐. Chico thought that the other fish still hated him because their body color was different from him. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. Chico hated all the other creatures living in the white village under the sea. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. So Chico thought he had to move to another town. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. Chico moved to the red village. 치코는 레드 마을로 이사를 갔습니다. The creatures there were all red. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. Chico thought, 치코는 생각했습니다. Same here. Everyone is red. 이곳에서도 마찬가지로군. 모두들 빨간색이야. Everyone will hate me. 다들 나를 싫어하겠지?
A red starfish, curious about the rumor that a new fish had moved in, approached Chico. 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다. Hello, nice to meet you. 안녕, 반가워. You must be here for the first time. 넌 이곳이 처음이겠구나. What's your name? 네 이름이 뭐니? Chico thought with joy to see the starfish approaching first and greeting himself. 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. Still, this place would be better. 그래도 이곳은 좀 낫겠군. Well, this is the first place I've been to. 난 이곳이 처음이야. Where is your house? 너희 집은 어디니? I wonder what your house looks like. 너희 집이 어떻게 생겼는지 궁금해. Chico did not answer the question posed by the red starfish and unilaterally asked his own questions. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. But the red starfish tried to answer kindly. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. My house... 우리 집은 When the red starfish was about to speak, Chico also interrupted him and said, 빨간 불가사리가 말하려고 했을 때 치코는 또 그의 말을 가로막으며 말했습니다. By the way, this is an all-red world. 그런데 이곳은 온통 빨간 세상이구나. If I go around this place, it will be so conspicuous. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? Wouldn't everyone be looking at me strangely? 다들 나를 이상하게 쳐다보겠지? At Chico's reaction, the red starfish went away in anger. 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. Chico thought, 치코는 생각했습니다. This is also the same here. 역시 이것도 마찬가지로군. They don't like the color of my body. 내 몸의 색깔이 마음에 들지 않는 거야. Chico thought that he should go to another village again, so he left here and moved to another place. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. The place Chico arrived at was the Blue Village, where the world was all blue. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. And all the creatures living in the village were blue. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. Chico loved this village very much. 치코는 이 마을이 너무나 마음에 들었습니다. This is because it is a village that has the same color as his body. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. Chico swam pleasantly and found a blue fish that kept her house organized. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다. This time, Chico talked to the fish, thinking he had to approach the fish first. 이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. Hello, I am Chico, who has just moved in. 안녕? 난 이번에 새로 이사 온 치코라고 해. To answer Chico's greeting, the blue fish stopped what she was doing and looked at Chico and said, 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. Okay, nice to meet you. 그래, 반가워. I'm a little busy right now, so after work... 내가 지금은 좀 바빠서 일을 마친 후에. By the way, which place is the prettiest place here? 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? I'm thinking of building a house around it. 난 그 주변에 집을 지을까 생각하고 있어. Again,
Chico spoke of his thoughts before the blue fish finished speaking. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. If you look to the left over there. 저쪽 왼편을 바라보면 Wow, it's beautiful over there, but it's a little hard to find food. 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? By the way, what are you so busy doing? 그런데 넌 무슨 일을 하느라 그리 바쁘니? The angry blue fish no longer responded to Chico and did her job. 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. Chico thought, 치코는 생각했습니다. Why was this friend angry with me? 왜 이 친구는 나한테 화가 났을까? This friend has the same body color as me. 이 친구는 나와 몸 색깔도 같은데 말이지. Chico asked the blue fish who was busy working, wondering if there was any misunderstanding. 치코는 혹시 오해가 있지 않을까 해서 바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. By the way, are all the creatures here blue? 그런데 이곳의 생물들은 모두 파란색이니? At Chico's question, the fish didn't look at him and kept doing her job. 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다. Chico thought he couldn't understand the blue fish and thought he had to find another friend. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. When Chico turned around and tried to go somewhere else, the blue octopus uncle, who was sitting still and watching Chico, talked to him. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. Did you say your name was Chico? 네 이름이 치코라고 했지? Chico said with a happy expression at the words of the octopus. 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. Yes, I'm Chico. Have you lived here for a long time? 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. I hope you can tell me a lot about this place. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. Uncle Octopus was about to talk with a smile at Chico. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. But, again, Chico tried to speak to himself before the octopus uncle even started talking. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. Uncle Octopus was angry with Chico and told Chico to listen to his words. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. Chico, depressed by the octopus uncle's yelling, quietly listened to him. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. Hey, to be good at talking doesn't mean to talk a lot. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다. It's good to listen to the other person and answer their questions with empathy. 상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. When the other friend speaks, you listen and listen to the end and then speak your thoughts. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. At the words of Uncle Octopus, Chico pondered on his own. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해봤습니다. It wasn't because my body color was different that I didn't have a friend. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. From now on, I'll have to wait until my friend's words are over before talking.
앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. After Chico thanked the octopus uncle, Chico approached the blue fish who had been tidying the house a while ago and said, 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. You looked busy a few minutes ago. Can you give me some time to talk to you? 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? After finishing tidying, the blue fish, who had spare time, looked up at Chico and said, 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. What's going on? 무슨 일인데? I was sorry a few minutes ago. 좀 전에는 내가 미안했어. I'm curious about so many things that I just think of myself. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. Will you accept my apology? 내 사과를 받아주겠니? Now, Chico is building a new house in the Blue Village and living with new friends. 이제 치코는 블루 마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. He also made a lot of friends. 그는 친구들도 아주 많이 생겼답니다. 치코는 왜 항상 혼자일까요? 드넓은 바닷속에 화이트 마을이 있습니다. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. 치코는 생각했습니다. 나에게는 친구가 없어. 내가 그들과 다른 색을 지니고 있기 때문이지. 오늘도 치코는 혼자서 해초리를 뜯고 있었습니다. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. 무엇을 먹고 있니? 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. 넌 어디 살아? 그리고 가족은 몇 명이니? 넌 친구가 많니? 치코의 물음에 그 물고기가 답하려 했습니다. 난... 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. 난 이곳이 마음에 안 들어. 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. 치코는 혼자 생각했습니다. 역시 내 몸의 색이 달라서겠지? 그래, 싫어하라고 하지 뭐. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. 치코는 레드 마을로 이사를 갔습니다. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. 치코는 생각했습니다. 이곳에서도 마찬가지로군. 모두들 빨간색이야. 다들 나를 싫어하겠지? 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다.
안녕, 반가워. 넌 이곳이 처음이겠구나. 네 이름이 뭐니? 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. 그래도 이곳은 좀 낫겠군. 난 이곳이 처음이야. 너희 집은 어디니? 너희 집이 어떻게 생겼는지 궁금해. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. 우리 집은... 빨간 불가사리가 말하려고 했을 때 치코는 또 그의 말을 가로막으며 말했습니다. 그런데 이곳은 온통 빨간 세상이구나. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? 다들 나를 이상하게 쳐다보겠지? 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. 치코는 생각했습니다. 역시 이것도 마찬가지로군. 내 몸의 색깔이 마음에 들지 않는 거야. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. 치코는 이 마을이 너무나 마음에 들었습니다. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다. 이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. 안녕? 난 이번에 새로 이사 온 치코라고 해. 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. 그래, 반가워. 내가 지금은 좀 바빠서 일을 마친 후에. 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? 난 그 주변에 집을 지을까 생각하고 있어. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. 저쪽 왼편을 바라보면 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? 그런데 넌 무슨 일을 하느라 그리 바쁘니? 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. 치코는 생각했습니다. 왜 이 친구는 나한테 화가 났을까? 이 친구는 나와 몸 색깔도 같은데 말이지. 치코는 혹시 오해가 있지 않을까 해서 바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. 그런데 이곳의 생물들은 모두 파란색이니? 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. 네 이름이 치코라고 했지? 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다.
상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해 봤습니다. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. 앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. 무슨 일인데? 좀 전에는 내가 미안했어. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. 내 사과를 받아주겠니? 이제 치코는 블루 마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. 그는 친구들도 아주 많이 생겼답니다. Why is Chico always alone? 치코는 왜 항상 혼자일까요? The white village is in the vast sea. 드넓은 바닷속에 화이트 마을이 있습니다. A unique fish lives in this town. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. All of the fish here are colored white. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. But unusually, only one fish has a blue hue. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. The fish, called Chico, always stayed alone. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. Other fish didn't stay with Chico for long. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. Chico thought, 치코는 생각했습니다. I have no friends 나에게는 친구가 없어. because I have a different color from them. 내가 그들과 다른 색을 지니고 있기 때문이지. Today, Chico was eating seaweed by himself. 오늘도 치코는 혼자서 해초리를 뜯고 있었습니다. A fish that was looking sadly at Chico from a distance came to Chico. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. What are you eating? 무엇을 먹고 있니? Chico asked, looking surprised at the fish that approached himself. 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. Where do you live? 넌 어디 살아? And how many are there in your family? 그리고 가족은 몇 명이니? Do you have many friends? 넌 친구가 많니? The fish tried to answer Chico's question. 치코의 물음에 그 물고기가 답하려 했습니다. Well, 난 The fish tried to answer, but Chico spoke more. 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. I don't like this place. 난 이곳이 마음에 안 들어. Everyone is unkind, and even if I approached and talked kindly, everyone just pretend to listen, and 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 when Chico was talking,
the fish made a bad expression and went far away. 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. Chico thought to himself, 치코는 혼자 생각했습니다. also, it must be because my body color is different. 역시 내 몸의 색이 달라서겠지? Okay, let them hate me. 그래, 싫어하라고 하지 뭐. Chico thought that the other fish still hated him because their body color was different from him. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. Chico hated all the other creatures living in the white village under the sea. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. So Chico thought he had to move to another town. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. Chico moved to the red village. 치코는 레드 마을로 이사를 갔습니다. The creatures there were all red. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. Chico thought, 치코는 생각했습니다. same here. Everyone is red. 이곳에서도 마찬가지로군. 모두들 빨간색이야. Everyone will hate me. 다들 나를 싫어하겠지? A red starfish, curious about the rumor that a new fish had moved in, approached Chico. 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다. Hello, nice to meet you. 안녕, 반가워. You must be here for the first time. 넌 이곳이 처음이겠구나. What's your name? 네 이름이 뭐니? Chico thought with joy to see the starfish approaching first and greeting himself. 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. Still, this place would be better. 그래도 이곳은 좀 낫겠군. Well, this is the first place I've been to. 난 이곳이 처음이야. Where is your house? 너희 집은 어디니? I wonder what your house looks like. 너희 집이 어떻게 생겼는지 궁금해. Chico did not answer the question posed by the red starfish and unilaterally asked his own questions. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. But the red starfish tried to answer kindly. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. My house... 우리 집은... When the red starfish was about to speak, Chico also interrupted him and said, 빨간 불가사리가 말하려고 했을 때 치코는 또 그의 말을 가로막으며 말했습니다. By the way, this is an all-red world. 그런데 이곳은 온통 빨간 세상이구나. If I go around this place, it will be so conspicuous. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? Wouldn't everyone be looking at me strangely? 다들 나를 이상하게 쳐다보겠지? At Chico's reaction, the red starfish went away in anger. 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. Chico thought, 치코는 생각했습니다. This is also the same here. 역시 이것도 마찬가지로군. They don't like the color of my body. 내 몸의 색깔이 마음에 들지 않는 거야. Chico thought that he should go to another village again, so he left here and moved to another place. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. The place Chico arrived at was the blue village, where the world was all blue. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. And all the creatures living in the village were blue. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. Chico loved this village very much.
치코는 이 마을이 너무나 마음에 들었습니다. This is because it is a village that has the same color as his body. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. Chico swam pleasantly and found a blue fish that kept her house organized. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다. This time, Chico talked to the fish, thinking he had to approach the fish first. 이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. Hello, I am Chico, who has just moved in. 안녕? 난 이번에 새로 이사 온 치코라고 해. To answer Chico's greeting, the blue fish stopped what she was doing and looked at Chico and said, 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. Okay, nice to meet you. 그래, 반가워. I'm a little busy right now, so after work... 내가 지금은 좀 바빠서 일을 마친 후에. By the way, which place is the prettiest place here? 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? I'm thinking of building a house around it. 난 그 주변에 집을 지을까 생각하고 있어. Again, Chico spoke of his thoughts before the blue fish finished speaking. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. If you look to the left over there... 저쪽 왼편을 바라보면 Wow, it's beautiful over there, but it's a little hard to find food. 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? By the way, what are you so busy doing? 그런데 넌 무슨 일을 하느라 그리 바쁘니? The angry blue fish no longer responded to Chico and did her job. 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. Chico thought, 치코는 생각했습니다. Why was this friend angry with me? 왜 이 친구는 나한테 화가 났을까? This friend has the same body color as me. 이 친구는 나와 몸 색깔도 같은데 말이지. Chico asked the blue fish who was busy working, wondering if there was any misunderstanding. 치코는 혹시 오해가 있지 않을까 해서 바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. By the way, are all the creatures here blue? 그런데 이곳의 생물들은 모두 파란색이니? At Chico's question, the fish didn't look at him and kept doing her job. 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다. Chico thought he couldn't understand the blue fish and thought he had to find another friend. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. When Chico turned around and tried to go somewhere else, the blue octopus uncle, who was sitting still and watching Chico, talked to him. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. Did you say your name was Chico? 네 이름이 치코라고 했지? Chico said with a happy expression at the words of the octopus. 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. Yes, I'm Chico. Have you lived here for a long time? 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. I hope you can tell me a lot about this place. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. Uncle Octopus was about to talk with a smile at Chico. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. But, again, Chico tried to speak to himself before the octopus uncle even started talking. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. Uncle Octopus was angry with Chico,
and told Chico to listen to his words. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. Chico, depressed by the octopus uncle's yelling, quietly listened to him. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. Hey, to be good at talking doesn't mean to talk a lot. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다. It's good to listen to the other person and answer their questions with empathy. 상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. When the other friend speaks, you listen and listen to the end and then speak your thoughts. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. At the words of Uncle Octopus, Chico pondered on his own. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해봤습니다. It wasn't because my body color was different that I didn't have a friend. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. From now on, I'll have to wait until my friends' words are over before talking. 앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. After Chico thanked the octopus uncle, Chico approached the blue fish who had been tidying the house a while ago and said, 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. You looked busy a few minutes ago. Can you give me some time to talk to you? 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? After finishing tidying, the blue fish, who had spare time, looked up at Chico and said, 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. What's going on? 무슨 일인데? I was sorry a few minutes ago. 좀 전에는 내가 미안했어. I'm curious about so many things that I just think of myself. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. Will you accept my apology? 내 사과를 받아주겠니? Now, Chico is building a new house in the Blue Village and living with new friends. 이제 치코는 블루 마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. He also made a lot of friends. 그는 친구들도 아주 많이 생겼답니다. 치코는 왜 항상 혼자일까요? 드넓은 바닷속에 화이트 마을이 있습니다. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. 치코는 생각했습니다. 나에게는 친구가 없어. 내가 그들과 다른 색을 지니고 있기 때문이지. 오늘도 치코는 혼자서 해초리를 뜯고 있었습니다. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. 무엇을 먹고 있니? 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. 넌 어디 살아? 그리고 가족은 몇 명이니? 넌 친구가 많니? 치코의 물음에 그 물고기가 답하려 했습니다.
난 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. 난 이곳이 마음에 안 들어. 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. 치코는 혼자 생각했습니다. 역시 내 몸의 색이 달라서겠지? 그래, 싫어하라고 하지 뭐. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. 치코는 레드 마을로 이사를 갔습니다. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. 치코는 생각했습니다. 이곳에서도 마찬가지로군. 모두들 빨간색이야. 다들 나를 싫어하겠지? 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다. 안녕, 반가워. 넌 이곳이 처음이겠구나. 네 이름이 뭐니? 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. 그래도 이곳은 좀 낫겠군. 난 이곳이 처음이야. 너희 집은 어디니? 너희 집이 어떻게 생겼는지 궁금해. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. 우리 집은... 빨간 불가사리가 말하려고 했을 때 치코는 또 그의 말을 가로막으며 말했습니다. 그런데 이곳은 온통 빨간 세상이구나. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? 다들 나를 이상하게 쳐다보겠지? 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. 치코는 생각했습니다. 역시 이것도 마찬가지로군. 내 몸의 색깔이 마음에 들지 않는 거야. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. 치코는 이 마을이 너무나 마음에 들었습니다. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다. 이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. 안녕? 난 이번에 새로 이사 온 치코라고 해. 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. 그래, 반가워. 내가 지금은 좀 바빠서 일을 마친 후에. 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? 난 그 주변에 집을 지을까 생각하고 있어. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. 저쪽 왼편을 바라보면 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? 그런데 넌 무슨 일을 하느라 그리 바쁘니? 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. 치코는 생각했습니다. 왜 이 친구는 나한테 화가 났을까? 이 친구는 나와 몸 색깔도 같은데 말이지. 치코는 혹시 오해가 있지 않을까 해서
바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. 그런데 이곳의 생물들은 모두 파란색이니? 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. 네 이름이 치코라고 했지? 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다. 상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해 봤습니다. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. 앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. 무슨 일인데? 좀 전에는 내가 미안했어. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. 내 사과를 받아주겠니? 이제 치코는 블루마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. 그는 친구들도 아주 많이 생겼답니다. Why is Chico always alone? 치코는 왜 항상 혼자일까요? The White Village is in the vast sea. 드넓은 바닷속에 화이트 마을이 있습니다. A unique fish lives in this town. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. All of the fish here are colored white. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. But unusually, only one fish has a blue hue. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. The fish, called Chico, always stayed alone. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. Other fish didn't stay with Chico for long. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. Chico thought, 치코는 생각했습니다. I have no friends 나에게는 친구가 없어. because I have a different color from them. 내가 그들과 다른 색을 지니고 있기 때문이지. Today, Chico was eating seaweed by himself. 오늘도 치코는
혼자서 해초리를 뜯고 있었습니다. A fish that was looking sadly at Chico from a distance came to Chico. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. What are you eating? 무엇을 먹고 있니? Chico asked, looking surprised at the fish that approached himself. 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. Where do you live? 넌 어디 살아? And how many are there in your family? 그리고 가족은 몇 명이니? Do you have many friends? 넌 친구가 많니? The fish tried to answer Chico's question. 치코의 물음에 그 물고기가 답하려 했습니다. Well, 난 The fish tried to answer, but Chico spoke more. 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. I don't like this place. 난 이곳이 마음에 안 들어. Everyone is unkind, and even if I approached and talked kindly, everyone just pretend to listen, and 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 when Chico was talking, the fish made a bad expression and went far away. 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. Chico thought to himself, 치코는 혼자 생각했습니다. Also, it must be because my body color is different. 역시 내 몸의 색이 달라서겠지? Okay, let them hate me. 그래, 싫어하라고 하지 뭐. Chico thought that the other fish still hated him because their body color was different from him. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. Chico hated all the other creatures living in the white village under the sea. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. So Chico thought he had to move to another town. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. Chico moved to the red village. 치코는 레드 마을로 이사를 갔습니다. The creatures there were all red. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. Chico thought, 치코는 생각했습니다. Same here. Everyone is red. 이곳에서도 마찬가지로군. 모두들 빨간색이야. Everyone will hate me. 다들 나를 싫어하겠지? A red starfish, curious about the rumor that a new fish had moved in, approached Chico. 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다. Hello, nice to meet you. 안녕, 반가워. You must be here for the first time. 넌 이곳이 처음이겠구나. What's your name? 네 이름이 뭐니? Chico thought with joy to see the starfish approaching first and greeting himself. 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. Still, this place would be better. 그래도 이곳은 좀 낫겠군. Well, this is the first place I've been to. 난 이곳이 처음이야. Where is your house? 너희 집은 어디니? I wonder what your house looks like. 너희 집이 어떻게 생겼는지 궁금해. Chico did not answer the question posed by the red starfish and unilaterally asked his own questions. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. But the red starfish tried to answer kindly. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. My house... 우리 집은 When the red starfish was about to speak, Chico also interrupted him and said, 빨간 불가사리가 말하려고 했을 때
치코는 또 그의 말을 가로막으며 말했습니다. By the way, this is an all red world. 그런데 이곳은 온통 빨간 세상이구나. If I go around this place, it will be so conspicuous. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? Wouldn't everyone be looking at me strangely? 다들 나를 이상하게 쳐다보겠지? At Chico's reaction, the red starfish went away in anger. 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. Chico thought, 치코는 생각했습니다. this is also the same here. 역시 이것도 마찬가지로군. They don't like the color of my body. 내 몸의 색깔이 마음에 들지 않는 거야. Chico thought that he should go to another village again. So he left here and moved to another place. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. The place Chico arrived at was the Blue Village, where the world was all blue. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. And all the creatures living in the village were blue. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. Chico loved this village very much. 치코는 이 마을이 너무나 마음에 들었습니다. This is because it is a village that has the same color as his body. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. Chico swam pleasantly and found a blue fish that kept her house organized. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다. This time, Chico talked to the fish, thinking he had to approach the fish first. 이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. Hello, I am Chico, who has just moved in. 안녕? 난 이번에 새로 이사 온 치코라고 해. To answer Chico's greeting, the blue fish stopped what she was doing and looked at Chico and said, 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. Okay, nice to meet you. 그래, 반가워. I'm a little busy right now, so after work... 내가 지금은 좀 바빠서 일을 마친 후에. By the way, which place is the prettiest place here? 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? I'm thinking of building a house around it. 난 그 주변에 집을 지을까 생각하고 있어. Again, Chico spoke of his thoughts before the blue fish finished speaking. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. If you look to the left over there... 저쪽 왼편을 바라보면 Wow, it's beautiful over there, but it's a little hard to find food. 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? By the way, what are you so busy doing? 그런데 넌 무슨 일을 하느라 그리 바쁘니? The angry blue fish no longer responded to Chico and did her job. 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. Chico thought, 치코는 생각했습니다. Why was this friend angry with me? 왜 이 친구는 나한테 화가 났을까? This friend has the same body color as me. 이 친구는 나와 몸 색깔도 같은데 말이지. Chico asked the blue fish who was busy working, wondering if there was any misunderstanding. 치코는 혹시 오해가 있지 않을까 해서 바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. By the way, are all the creatures here blue? 그런데 이곳의 생물들은 모두 파란색이니? At Chico's question, the fish didn't look at him and kept doing her job. 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다.
Chico thought he couldn't understand the blue fish and thought he had to find another friend. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. When Chico turned around and tried to go somewhere else, the blue octopus uncle, who was sitting still and watching Chico, talked to him. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. Did you say your name was Chico? 네 이름이 치코라고 했지? Chico said with a happy expression at the words of the octopus. 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. Yes, I'm Chico. Have you lived here for a long time? 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. I hope you can tell me a lot about this place. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. Uncle Octopus was about to talk with a smile at Chico. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. But, again, Chico tried to speak to himself before the octopus uncle even started talking. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. Uncle Octopus was angry with Chico and told Chico to listen to his words. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. Chico, depressed by the octopus uncle's yelling, quietly listened to him. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. Hey, to be good at talking doesn't mean to talk a lot. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다. It's good to listen to the other person and answer their questions with empathy. 상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. When the other friend speaks, you listen and listen to the end and then speak your thoughts. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. At the words of Uncle Octopus, Chico pondered on his own. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해봤습니다. It wasn't because my body color was different that I didn't have a friend. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. From now on, I'll have to wait until my friend's words are over before talking. 앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. After Chico thanked the octopus uncle, Chico approached the blue fish who had been tidying the house a while ago and said, 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. You looked busy a few minutes ago. Can you give me some time to talk to you? 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? After finishing tidying, the blue fish, who had spare time, looked up at Chico and said, 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. What's going on? 무슨 일인데? I was sorry a few minutes ago. 좀 전에는 내가 미안했어. I'm curious about so many things that I just think of myself. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. Will you accept my apology? 내 사과를 받아주겠니? Now, Chico is building a new house in the Blue Village and living with new friends. 이제 치코는 블루 마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. He also made a lot of friends. 그는 친구들도 아주 많이 생겼답니다. 치코는 왜 항상 혼자일까요?
드넓은 바닷속에 화이트 마을이 있습니다. 이 마을에는 독특한 물고기 한 마리가 살고 있습니다. 이곳의 모든 물고기들이 하얀색의 빛깔을 띠고 있습니다. 하지만 특이하게도 한 마리의 물고기만은 파란색의 빛깔을 지니고 있습니다. 치코라고 불리는 그 물고기는 항상 혼자서 지내곤 했답니다. 다른 물고기들은 치코 곁에 오래 머물지 않았습니다. 치코는 생각했습니다. 나에게는 친구가 없어. 내가 그들과 다른 색을 지니고 있기 때문이지. 오늘도 치코는 혼자서 해초리를 뜯고 있었습니다. 저 멀리서 치코를 안타깝게 지켜보던 물고기 한 마리가 치코에게 다가왔습니다. 무엇을 먹고 있니? 자신에게 다가온 물고기에게 놀란 표정을 지으며 치코가 물었습니다. 넌 어디 살아? 그리고 가족은 몇 명이니? 넌 친구가 많니? 치코의 물음에 그 물고기가 답하려 했습니다. 그 물고기가 대답하려 했지만 치코는 또 다른 말을 했습니다. 난 이곳이 마음에 안 들어. 다들 불친절하고 내가 다정하게 다가가 말을 해도 다들 듣는 둥 마는 둥 하거든. 그리고 치코가 말하고 있을 때 그 물고기는 안 좋은 표정을 지으며 저 멀리 가버렸습니다. 치코는 혼자 생각했습니다. 역시 내 몸의 색이 달라서겠지? 그래, 싫어하라고 하지 뭐. 치코는 다른 물고기들이 여전히 자신의 몸 색깔이 달라서 자신을 싫어한다고 생각했습니다. 치코는 바닷속 화이트 마을에 살고 있는 모든 다른 생물들을 싫어했습니다. 그래서 치코는 다른 마을로 이사를 가야겠다고 생각했습니다. 치코는 레드 마을로 이사를 갔습니다. 그곳의 생물들은 모두 빨간색을 띠고 있었습니다. 치코는 생각했습니다. 이곳에서도 마찬가지로군. 모두들 빨간색이야. 다들 나를 싫어하겠지? 새로운 물고기가 이사를 왔다는 소문에 호기심을 가진 빨간 불가사리가 치코에게 다가왔습니다. 안녕, 반가워. 넌 이곳이 처음이겠구나. 네 이름이 뭐니? 치코는 자신에게 먼저 다가와 인사를 건네는 그 불가사리를 보고 속으로 기뻐하며 생각했습니다. 그래도 이곳은 좀 낫겠군. 난 이곳이 처음이야. 너희 집은 어디니? 너희 집이 어떻게 생겼는지 궁금해. 치코는 빨간 불가사리가 건넨 물음에는 답하지 않고 또 자신의 궁금한 것들만 일방적으로 물었습니다. 하지만 빨간 불가사리는 친절하게 대답해 주려 했습니다. 우리 집은... 빨간 불가사리가 말하려고 했을 때 치코는 또 그의 말을 가로막으며 말했습니다. 그런데 이곳은 온통 빨간 세상이구나. 내가 이곳을 돌아다니면 너무 눈에 띄어버리겠는데? 다들 나를 이상하게 쳐다보겠지? 치코의 이런 반응에 빨간 불가사리는 화를 내며 떠나버렸습니다. 치코는 생각했습니다. 역시 이것도 마찬가지로군. 내 몸의 색깔이 마음에 들지 않는 거야. 치코는 이번에도 다른 마을로 가야겠다고 생각하며 이곳을 떠나 다른 곳으로 이사를 했습니다. 치코가 도착한 곳은 세상이 온통 파란 블루 마을이었습니다. 그리고 그 마을의 모든 생물들은 파란색을 지니고 있었습니다. 치코는 이 마을이 너무나 마음에 들었습니다. 온통 자신의 몸 색깔과 같은 색을 지니고 있는 마을이기 때문입니다. 치코는 기분 좋게 헤엄치며 주변을 돌아다니다가 열심히 집안 정돈을 하고 있는 파란 물고기를 발견했습니다.
이번에는 자신이 먼저 다가가야겠다고 생각하며 치코는 그 물고기에게 말을 걸었습니다. 안녕? 난 이번에 새로 이사 온 치코라고 해. 그 파란 물고기는 치코의 인사에 답하기 위해서 하던 일을 멈추고 치코를 바라보며 말했습니다. 그래, 반가워. 내가 지금은 좀 바빠서 일을 마친 후에. 그런데 이곳에서는 어떤 곳이 가장 예쁜 장소니? 난 그 주변에 집을 지을까 생각하고 있어. 이번에도 역시 치코는 그 파란 물고기가 말을 끝마치기도 전에 자신의 생각을 말했습니다. 저쪽 왼편을 바라보면 우와, 저곳은 아름답기는 하지만 먹이를 찾기에는 좀 힘들겠는데? 그런데 넌 무슨 일을 하느라 그리 바쁘니? 화가 단단히 난 파란 물고기는 더 이상 치코의 말에 답하지 않고 자신의 할 일을 했습니다. 치코는 생각했습니다. 왜 이 친구는 나한테 화가 났을까? 이 친구는 나와 몸 색깔도 같은데 말이지. 치코는 혹시 오해가 있지 않을까 해서 바쁘게 일하고 있던 그 파란 물고기에게 물었습니다. 그런데 이곳의 생물들은 모두 파란색이니? 치코의 물음에 그 물고기는 쳐다보지도 않고 계속 자신의 할 일만 해나갔습니다. 치코는 그 파란 물고기를 이해할 수 없다며 다른 친구를 찾아봐야겠다고 생각했습니다. 치코가 몸을 돌려 다른 곳으로 가려 할 때 그 주변에서 가만히 앉아 치코를 지켜보던 파란 문어 아저씨가 말을 걸었습니다. 네 이름이 치코라고 했지? 문어 아저씨의 말에 기쁜 표정을 지으며 치코는 말했습니다. 예, 전 치코예요. 아저씨는 이곳에서 오래 사셨나 봐요. 저에게 이곳에 대해 많은 것을 좀 알려주셨으면 해요. 문어 아저씨는 치코에게 미소를 지으며 말하려 했습니다. 하지만 치코는 이번에도 문어 아저씨가 말을 시작하기도 전에 자신의 말을 하려 했습니다. 문어 아저씨는 치코에게 언성을 높이며 자신의 말을 가만히 들어보라고 말했습니다. 문어 아저씨의 호통에 기가 죽은 치코는 조용히 문어 아저씨의 말을 경청했습니다. 얘야, 말을 잘한다는 것은 말을 많이 하는 것이 아니란다. 상대방의 말을 들어주며 공감과 함께 상대방의 질문에 답변을 해주는 것이 좋은 거란다. 상대방이 말을 할 때는 끝까지 경청하며 들어준 후에 너의 생각을 말하는 거지. 문어 아저씨의 말에 치코는 혼자서 곰곰이 생각해봤습니다. 내가 친구가 없었던 것은 내 몸의 색이 달라서 그런 것이 아니었구나. 앞으로는 친구들의 말이 끝날 때까지 기다렸다가 말을 해야겠어. 치코는 문어 아저씨에게 감사의 인사를 한 후에 좀 전에 집안 정돈을 하고 있던 파란 물고기에게 다가가 말했습니다. 좀 전에 바빠 보이던데 잠시 나와 얘기할 시간 좀 줄 수 있니? 정돈을 다 끝마친 후 여유 시간을 갖고 있던 그 파란 물고기는 치코를 쳐다보며 말했습니다. 무슨 일인데? 좀 전에는 내가 미안했어. 내가 너무 궁금한 것이 많아서 내 생각만 한 것 같아. 내 사과를 받아주겠니? 이제 치코는 블루마을에 새로운 집을 짓고 새로운 친구들과 살아가고 있습니다. 그는 친구들도 아주 많이 생겼답니다.